여러분 안녕하세요. 반갑습니다. 경남 시민 여러분들 인사 받으세요. 네, 다시 한번 인사드리겠습니다. 안녕하세요. 반갑습니다. 저는 트롯계의 독보적인 캐릭터 마이순입니다. 반갑습니다. 저는 오늘 오면서 제 사회 고성 희망 드림 콘서트라고 해서 사회면 사실 그렇게 또 어떻게 보면 많이 알려지지 않은 축제라고 생각을 했었는데요. 근데 여기 와보니까 제가 너무나 착각을 했던 것 같습니다. 너무 많은 분들이 와주시고 응원해주시니까 제가 괜히 설레고 기쁘고 그런 것 같습니다. 고성에 제가 정말 오랜만에 왔는데요. 너무나 늘 아쉬운 거는 왔었어도 단 한 번도 구경을 못하고 갔다라는 거예요. 그쵸? 고성에 공룡이 있잖아요. 그쵸? 네. 공룡을 무서워하지만 좋아하기도 하고 그 박물관도 가보고 싶고요. 또 오면서 보니까 되게 산도 좋고 숲도 좋고 막 이런 게 되게 많더라고요. 그래서 다음에는 제가 이제 고성 행사를 오게 된다면 한 2박 3일 내지 한 3박 4일은 무조건 잡고 3일 내내 공연을 좀 할 수 있었으면 좋겠다라는 생각을 가지면서 왔습니다. 그래서 여러분들께서 너무
이렇게 또 환영해 주시니까 한 곡을 더 해야 될 것 같은데요. 네, 제가 활동하고 있는 곡이 지금 몽당 연필이라는 곡이에요. 네, 제 키와 너무나 잘 어울린다고 말씀을 해주셔서 크게 웃으셔도 돼요. 네, 제가 여러분들 딱 보시기에는 키가 딱 180 조금 안 되거든요. 네, 180 조금 안 되는데 저희 탑7 멤버들이 굉장히 좀 저보다 한 몇 센치가 더 큰데 되게 작게 나오더라고요, 제가. 여러분 보시니까 키가 좀 크죠? 이게 왜 더 기분 나쁜 것 같지? 네, 항상 지금처럼 많이 웃으셨으면 좋겠고요. 그래서 제가 이어서 노래 한 곡, 몽당 연필이라는 곡 전해드리도록 하겠습니다. 여기 모니터에 음악 소리 좀 더 올려주시겠어요? 네, 감사합니다. 그리고 지금 나온 우리 6명의 댄서 남자분들을 위해서 큰 박수 부탁드리겠습니다. 어찌 살겠어. 감기가란 듯도 태어났지만 고른 글씨 몇 글자쯤 적고 싶었어. 서툰 인생 이끌미끌 쓰고 채워 내 모습이 감사합니다. 괜찮으셨어요? 예! 이 노래가 그래도 좀 사랑받을 것 같은가요? 예! 감사합니다.
지금 대답을 해주신 여러분들께서는 오늘부터 가셔서 무조건 복권을 사셔도 무조건 1등 당첨이 되시길 바라고요. 네. 만약에 지금까지 대답을 안 해주신 분들은 그냥 알아서 사시길 네. 다시 한번 진심으로 감사드리고요. 마지막 한 곡 저는 이제 남겨놓고 여러분들께 인사를 드려야 되는데요. 이 밤이 너무나 아름답고 여러분들과 함께해서 너무나 좋은 무대인 것 같습니다. 여러분들이 함께 즐겨주실 수 있는 곡을 선정해 왔습니다. 밤이면 밤마다라는 노래 아세요? 예! 그러면 우리 다 같이 크게 한번 불러볼까요? 예! 좋습니다. 다 같이 박수와 함성으로 시작하도록 하겠습니다. 박수와 함성! 진정이는 저 새든 내 맘을 까몰라 멀리 떠나간 내일은 혹시 안 잊어버렸나 잊지 말자고 해 내 마음처럼 내줄 비둘기 어디서 날아와준다면 예쁜 종이처럼 내리게 네 마음 안 텐데 어쩌나 그냥 좀 해준다도 내 맘을 놓을 거야 몰라 다 같이 해주세요 라라라라라 그렇다 몰라 몰라 손머리 위로 박수 정답게 지정이는 저 새는 내 맘을 까몰라 멀리 떠나간 내리는 혹시 날 잊어버렸나 잊지 말라고 해 내 마음 전해줘 비둘기 어디서 날아와준다면 예쁜 종이처럼 내리게 이 마음 안 들릴 텐데 정말 기억처럼 밝은 날도 내 맘을 모를 거야 몰라 이쪽부터 갈게요 하나 둘 셋 넷 내 머리 가운데 갈게요 여기 다 같이 갈게요 몰라 감사합니다. 건강하세요. 와우 여러분 말긴 씨였습니다. 다시 한번 큰 박수 부탁드립니다. 키가 정말 커. 수고하셨습니다. 180 조금 안 되는 우리 마이지.